ވަރަށް ދިގު އިންތިޒާރެއްގެ ނިމުން. ޓެކްސީއެއް ހޯދަން އަޅުގަނޑުމެން މި އުނދަގުލުގަ އުޅެން ޖެހުނު ދުވަސްތަކުގެ ނިމުން އެ އަންނަނީ އިނގޭތޯ؟ އެހެންވީމަ މާގިނަ ދުވަހެއް ނެތް. އަންނަނީ، އަންނަނީ ހަމަ. އެހެންވީމަ އަންނަ ކަމެއްގެ ވާހަކަ ދައްކަން މިއުޅެނީ. އެހެންވީމަ އިތުރު ލަހެއް ފަހެއް ނުކޮށް އަޅުގަނޑު ހަމަ ސީދާ އެމްޓީސީސީގެ މި މާލެ ޓެކްސީ ލައިނާ ބެހޭ ގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އެކަމާ ބެހޭ ދެބޭފުޅަކު އަޅުގަނޑުމެންނާ އެކީގަ ސްޓޫޑިއޯގެ މިވަގުތު ވަޑައިގެން އެބަ ތިއްބެވި. އެހެންވީމަ ދެބޭފުޅުންގެ ތައާރަފް އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އަރުވާނީ. އަޅުގަނޑުގެ ވާތްފަރާތުން މިކޮޅުގަ މި އިންނެވީ ހަސަން މުނާޖީ އަޙްމަދު، ސީނިއާ އޮޕަރޭޝަންސް ކޯޑިނޭޓަރ. އަޅުގަނޑުގެ ކަނާތްފަރާތުން މިކޮޅުގަ މި އިންނެވީ މުޙައްމަދު އަމަން މުރްތަޟާ، ސީނިއާ ކަސްޓަމަރ ރިލޭޝަންސް އޮފިސަރ. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. ކޮބާތޯ މި ސަރުކާރުން މި ތައާރަފް ކުރާ މާލެ ޓެކްސީ ލައިން، މި ލައިން ފެށުމުގެ މި މައިގަނޑު މަޤްޞަދަކީ ކޮބާތޯ؟ މިހާރު އަޅުގަނޑުމެން ގްރޭޓާ މާލޭގެ އަސްލު މިހާރު އެވޭލަބަލް ޓެކްސީ ހިދުމަތްތަކަށް ބަލާއިރު، މިހާރު އެބަ އިން ވަރަށް ބޮޑު ގެޕެއް އަސްލު މި ކަސްޓަމަރުންނަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގެ ކާ އެވޭލަބިލިޓީއަށް ބަލާލާއިރު، އެހެންވީމަ އެމްޓީސީސީގެ މަޤްޞަދަކީ މި ގެޕް ފިލް ކުރުން، ރައްޔިތުންނަށް ހަމަ ބޭނުން ގަޑިއެއްގަ ބޭނުން ތަނަކަށްދާން ފަސޭހަކަމާއެކީ ޓެކްސީގެ ހިދުމަތް ފޯރުކޮށްދިނުން އެމްޓީސީސީގެ މަޤްޞަދަކީ. އެހެންވީމަ މި ގެޕް ފިލް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ހިދުމަތް ފަށަން ގަސްތުކޮށްގެން މި ރެޑީވަމުން މިދަނީ. ދެން އަޅުމެން ހަމަ އެންމެ އެދެން ބޭނުންވާ އަޅުމެންގެ ހިތުގެ ހުރިހާ ރައްޔިތުންގެ ވެސް އެއް ސުވާލަކަށް ވެގެން ދާނީ އިނގޭތޯ، ކޮން އިރަކުން ބާއޭ އަޅުމެންނަށް މި ހިދުމަތް ފެށިގެން ކުރިއަށް ދާނީ؟ ކޮބާތޯ ތާރީޚު؟ އަޅުމެން މި ހިދުމަތް ފަށަން މި ހަމަޖެހިފައިވަނީ އޭޕްރީލް މަހުގެ ފުރަތަމަ ހަފްތާ ތެރޭގަ. ދެން އެކަމަށް ވާންޖެހޭ ތައްޔާރީތައް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން މިހާރު މިދަނީ. އެހެން އޭޕްރީލް މަހުގެ ފުރަތަމަ ހަފްތާ ވީމަ މާ ގިނަ ދުވަހެއް ނެތޭ. މީ މާޗް 30 ދެއްތޯ؟ ދެން މާޗް 30. 31 މަހެއް މީ. 31 މަހެއް އެހެންވީމަ މާ ގިނަ ދުވަހެއް ނެތޭ. ކޮންމެއަކަސް އަޅުންމެން ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ވެސް އިންތިޒާރު ކުރަމުން އައި ކަމެއް މީ އިނގޭތޯ. ވަރަށް ހެޔޮ ބަދަލެއް ކަމަށް އަޅުންމެން ދެކެނީ. ދެން ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތް ވާގޮތުގެ މަތިން ތިބޭފުޅުން ވެސް މި ބަދަލު ތި ގެންނަވަނީ. ދެން އަޅުން ހިތަށް އަރަނީ މި ހިދުމަތް ދޭން ޖެހިފަ ވަނީ ކޮން ގަޑިތަކެއްގަތޯ؟ މި މިހާރު އެހެން ގައުމުތަކުގަ އަޅުމެންނަށް ފެނޭ ދެއްތޯ، ރެގިއުލޭޓެޑް މީޓަރޑް ޓެކްސީސް ވަކި ވަގުތުތަކެއްގަ އޮޕަރޭޓް ކުރާނީ. ކިހިނެއްތޯ ރާއްޖޭގަ މާލޭގަ އެކަން ކުރަން އޮތީ؟ މި އަޅުގަނޑުމެން މި ހިދުމަތް ދޭން ހަމަޖައްސާފަ މި ވަނީ މި ހަމަ 24 އަވަރސް ހިދުމަތެއްގެ ގޮތުގަ. ދެން އަނެއް ޕީކް ގަޑިތަކުގަ މި ކާރުތަކުގެ އަދަދު އިތުރުކޮށްގެން ދަންވަރު ގަޑިއަށް ކާރުތަކުގެ އަދަދު ކުޑަކޮށް މަދުކޮށް މި އިންނަނީ. އެގޮތަށް ހިދުމަތް އަދި ހަމަޖެހިފަ ވަނީ. ދެން މިހާ ވަގުތުތަކެއް މިކަމަށް ހޭދަވާއިރު ހަމަ އަޅުގަނޑު ހިތު އުފެދޭ ސުވާލަކީ، މި ތިބޭފުޅުން ބޭނުންވާ އަދަދަށް ޑްރައިވަރުން ވަނީ ހަމަޖެހިފަތޯ؟ އަޅުގަނޑުމެން މި ހިދުމަތް ފަށަން ބޭނުންވާވަރަށް މި ވަގުތު ޑްރައިވަރުންތައް ވަނީ އަޅުގަނޑުމެންނަށް ބޭނުންވާވަރަށް އަދަދަށް ލިބިފަ. އަދި ހަމަ އެކަމަކު މުސްތަގްބަލްގަ ވެސް ހަމަ އަޅުގަނޑުމެން އިތުރަށް މުވައްޒަފުން ނެގުމަށް އިއުލާންކޮށް، ހަޔާ ކުރުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވަގުތަށް ބޭނުންވާ މުވައްޒަފުން މިހާރު ވަނީ ހަޔާ ކުރެވިފަ. އެހެންވީމަ އެ އިތުރަށް ދެން އަދި މުސްތަގްބަލްގަ ހަމަ ފުޅާވެގެން ދެއްތޯ ހިދުމަތް ދާނެ. ދާ ވަރަކަށް އަޅުގަނޑުމެން ހަމަ އިތުރަށް ހަމަ ސްޓާފުން ހަޔާ ކުރާނެ. ދެން އެމްޓީސީސީ އަޅުމެންނަށް ފާހަގަކުރެވިފަ ވަނީ ރައްޔިތުންނާ ވަރަށް ގާތުން ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާ ކުންފުންޏެއް ގޮތުގަ. ދެން އަޅުމެން ހަމަ އެމްޓީސީސީގެ ހިދުމަތްތައް ހަމަ ދުވަހީ ގޮތުން ބޭނުން ކުރަން. ދެން މި އާ ޓެކްސީ ލައިނެއް އާ ހިދުމަތެއްގެ ވާހަކަ ދައްކާއިރު، މުޅިން އެންޓަޔަރލީ ޑިފަރެންޓް ކެޓަގަރީއެއްގެ ވާހަކަ ދައްކާއިރު، އަޅުން ހިތަށް އަރަނީ ހިދުމަތް ދެއްވަން ތިއްބަވާ ބޭފުޅުން، ޓެކްސީ ޑްރައިވަރުން ގޮތުގަ ތިބޭފުޅުން ގެންގުޅުއްވާ ބޭފުޅުންނަށް ވެސް ތަމްރީންތަކެއް ދެއްވާނެ ހަމަ ޔަގީނުން ވެސް. އެއީ ކަސްޓަމަރ ފޭސިން ކަމެއް މީ ދެއްތޯ، ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ބޭނުން ކުރާނެ ހިދުމަތެއް. މިހެން އެއްވެސް ކަހަލަ މައްސަލަތަކެއް ނުޖެހި ކުރިއަށް ދިޔުމުގަ އެންމެ ފަސޭހަވާނީ ހަމަ ތަމްރީންތަކެއް ދެވިފަ. ކިހިނެއްތޯ ތަމްރީން ކުރުމުގެ ކަންކަން އޮތީ؟ ތަމްރީންތަކަށް ބަލާލާއިރު ހަމަ ދެންނެވިހެން އަޅުގަނޑު ކަސްޓަމަރ ފޭސިން ވީމަ ހަމަ އަޅުގަނޑުމެންގެ އެމްޓީސީސީގެ އިންޓާނަލް ކޯ ޓްރޭނިންތަކުގެ ތެރޭ ހަމަ ކަސްޓަމަރ ސަރވިސްއާ ފަސްޓް އެއިޑްއާ މިގޮތަށް ހަމަ ބައިވަރު ޓްރޭނިންތަކެއް މި އެބަ ކުރިއަށް ދޭ. މިހާރު އަޅުގަނޑުމެންގެ ޑްރައިވަރސްގެ ފުރަތަމަ ބެޗް ވަނީ މި ޓްރޭނިންތައް ފުރިހަމަކޮށް ނިންމާފަ. ދެން އެބޭފުޅުން މިހާރު ކުރިއަށް އެ ގެންދަވަނީ މި ކާރަށް އަހުލުވެރިވުމުގެ ޓްރޭނިންތައް، ކާ ޓްރޭނިންތައް އެބަ ކުރިއަށްދޭ، ފިޒިކަލް ޓްރޭނިންތައް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ސެކަންޑް ބެޗް މި ދެންނެވި ކޯ ޓްރޭނިންތައް މިހާރު ކުރިއަށް އެ ގެންދަނީ. ދެން ހަމަ ގައިމުވެސް މި މުވައްޒަފުން މިކަމަށް އަހުލުވެރިފަ ވާއިރު މި ހިދުމަތް ބޭނުން ކުރަން ތިބޭނީ އާއްމު ރައްޔިތުން ދެއްތޯ. ދެން ތިބޭފުޅުން ވެސް މިކަމުގަ އާއްމުންގެ ފަރާތުން ވަކި ކަންތައްތަކަކަށް ހަމަ ގައިމުވެސް ބޭނުންވާނެ ކަމަށް އަޅުމެންގެ ފަރާތުން އެއްބާރުލުން ވަރަށް ބޮޑަށް މިކަމަށް ބޭނުންވާނެ. ކޮބާތޯ އާއްމުންގެ ފަރާތުން ތިބޭފުޅުން ބޭނުންވާ މި އެދިލައްވާ އާއްމު ކަންކަމަށް؟ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އެދޭ ކަމަކީ ހިދުމަތް ފެށިގެން ދިޔުމާ އެއްކޮށް އެޕްލިކޭޝަން، އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން އިންނާނެ މި ގޫގުލް ޕްލޭ ސްޓޯގަ އަދި އެޕަލް ސްޓޯގަ ވެސް އިންނާނެ. ދެން އެ އެޕްލިކޭޝަން ޑައުންލޯޑް ކުރައްވާ ވީހާވެސް ބޮޑަކަށް އަހުލުވެރިވުމަށް އަޅުގަނޑުމެން އެދެނީ. އަދި އެއްވެސް އެޕްލިކޭޝަންއާ ބެހޭ މައުލޫމާތެއް ބޭނުންފުޅުވާނަމަ، 1650އަށް ގުޅައިގެން އެ މައުލޫމާތެއް ސާފު ކުރެއްވުން އަޅުގަނޑުމެން އެދެނީ. ދެން އަދި މާލޭގެ މި ޓްރެފިކްގެ ބާރުބޮޑުކަމަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެދެނީ ވީހާވެސް ބޮޑަކަށް މި ދަތުރު އަނެއް ރިކުއެސްޓް ކޮށްލެވުމަށް ފަހުގަ އެ ތަނެއްގަ ހުންނެވުމަށް އަޅުގަނޑުމެން އެދެނީ. ދެން ވަރަށް މުހިއްމު ކަމެއް ތި ފާހަގަކުރެއްވީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި އަޅުގަނޑުވެސް ދެން ދޭތެރެއަކުން ޓެކްސީއަކަށް އަރަން ޖެހޭ މީހެއް މީ އިނގޭތޯ. ދެން ކާރު ދުއްވަން އެނގުނަސް ކާރެއް އަދި ނެތް. އެހެންވީމަ ޓެކްސީއަކަށް ބަރޯސާ ވާން ޖެހިފަ މި އޮންނަނީ. ދެން ގިނަ ފަހަރު އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ މިސާލަކަށް ޓެކްސީ ލައިނެއް، މި ސްޓޭޓް އޯންޑް ޓެކްސީ ލައިނެއް މިސާލަކަށް އުފައްދައިފިއްޔާ، ވުޖޫދު ކުރެވިއްޖެޔާ، މި ހައްލެއް ލިބިގެން ދާނެތޯއޭ ޓެކްސީ ހޯދުމުގެ މި މައްސަލައަށް؟ ކިހިނެއްތޯ މި އެކަން އޮތީ؟ ތިބޭފުޅުން ދެކެލައްވާ ގޮތުގަ ހައްލަކަށް ވާނެތޯއޭ މި ޓެކްސީ؟ ރައްޔިތުންނަށް އާދެ، ވަރަށް ބޮޑު ހައްލަކަށް ވެގެން ދާނެ. މިހާރު އަޅުގަނޑުމެންގެ މި ޕްލޭން ހެދިފަވާ ގޮތުގަ ކަސްޓަމާއެއް މިސާލަކަށް އަޅުގަނޑު މި އިނީ އައިޖީއެމްއެޗް ބޭރުގަ. އަޅުގަނޑު ކޮންމެ ލޮކޭޝަންއަކަށް ޖެއްސެވިޔަސް، ޑްރައިވަރ ވަގުތުން ދަތުރު ދާނެ. ޑްރައިވަރަކަށް ނީންނާނެ މިބުނި އޮޕްޝަންއެއް، އީދާ އެ ރިކުއެސްޓް ރިޖެކްޓް ކުރުމުގެ އޮޕްޝަނެއް ނީންނާނެ. އެހެންވީމަ، ރޭޑިއަސްއެއްގެ އެންމެ ކައިރީގަ އިންނަ ޑްރައިވަރަށް ވަގުތުން ޓްރިޕް ލިބޭނެ. ދެން އެ ޑްރައިވަރ އެ މަންޒިލަކަށް ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ޗެލެންޖަކީ ބައެއްފަހަރު ޓްރިޕެއް ރިޖެކްޓް ކުރުމުގެ ހާލަތެއް އެބަ އާދޭ ދަތުރެއް ނަގާއިރު. އެކަމަކު އަޅުގަނޑުމެންގެ ހިދުމަތުގަ އެ ފުރުސަތެއް ނޯންނާނެ. އެހެންވީމަ ތިކަން ވެގެން ދާނީ މި ދުރާލާ ޓެކްސީ ބުކް ކުރުން ފަދަ ކަމަކަށް، އެހެންނު؟ ދެން މި ކޮންކޮން ގޮތަކަށްތޯ މި ހިދުމަތުގެ އަގުތައް ހަމަޖެހިފަ މިވަނީ؟ ހިދުމަތުގެ އަގުތައް އަޅުގަނޑުމެން މި ހަމަޖައްސާފަ މިވަނީ އަނެއް ޓްރާންސްޕޯޓް މިނިސްޓްރީން ހަމަ އިއުލާނު ކޮށްފަވާ ރަސްމީ އަގުތައް. އެ އަގުތަކުގަ އަޅުގަނޑުމެން ހިދުމަތް ދިނުމަށް ހަމަޖެހިފަ މިވަނީ. ދެން މީގެ ތެރޭގަ އަޅުމެންނަސް މި ވަރަށް ބޮޑެތި ސުވާލުތަކެއް ހަމަ އެބަ ކުރޭ އާއްމު ރައްޔިތުން ވެސް އަދި ހާއްސަކޮށް ޓެކްސީ ޑްރައިވަރުން އިނގޭތަ؟ ދެން މި ހަމަ އުފެދޭ ސުވާލަކީ މިކަމުގެ ސަބަބުން އެހެން ޓެކްސީ ވިޔަފާރިތަކަށް އަސަރު ކުރާނެތޯ؟ އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުން މީގެ ސަބަބުން މިހާރު އެގްޒިސްޓިން މާކެޓްގަ މި ހިދުމަތްދޭ ބޭފުޅުންނަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނުވާނެ. އަޅުގަނޑު ކުރީގަސް ދެންނެވި އަސްލު ވަރަށް ބޮޑު ގެޕެއް އެބައި މި ހިދުމަތް ދިނުމުގަ، ކޭޓާ ކުރުމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިކުންނަނީ އެބޭފުޅުންނާ އެކީ މަސައްކަތްކޮށް، މި ޓެކްސީ ހިދުމަތަކީ ގްރޭޓާ މާލެ ސަރަހައްދުގެ ވަރަށް ފުރިހަމަ އަދި ވަރަށް ރިލަޔަބަލް އަދި ސޭފް ހިދުމަތަކަށް ހެދުމަށް ހަމަ އެބޭފުޅުންނާ އެކީ މަސައްކަތް ކުރުމަށް އެމްޓީސީސީގެ މަޤްޞަދަކީ. ދެން އަޅުގަނޑަށް އިވޭ ގޮތުން އިލެކްޓްރިކް ވެހިކަލްސް ވެސް ބޭނުން ކުރަން ނިންމާފަ ވަނީ. ކިހިނެއްތޯ އެ އިންތިޒާމް އޮތީ ހަމަޖެހިފަ؟ އަދި ހަމަ އަޅުގަނޑުމެންގެ ފްލީޓަކީ ފުލީ އިލެކްޓްރިކް ވެހިކަލްސް އުޅޭނީ. ހުރިހާ ޓެކްސީ ވެސް އިލެކްޓްރިކް ވާނެ. ދެން މި ބޭނުންކުރުމުގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ވެސް އެބައިން. ނޯމަލް ފިއުލް ބޭނުންކުރާ ޑީސަލް ނުވަތަ ޕެޓްރޯލް ވެހިކަލްއާ ބަލާލާއިރު، އިލެކްޓްރިކް ވެހިކަލްއެއްގެ މޫވިން ޕާޓްސް ވެސް މަދު. ދެން މީގެ އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް ދެން އުފެދޭ ސުވާލެއް، ބެޓްރީ ޕަވަރޑް ވީމަ ކިހާ ދުވަހަކަށް ބާއޭ ގެންގުޅެވޭނެ؟ އެގޮތަށް ބަލާއިރު އޯލްމޯސްޓް ހަމަ ކްލޯސް ޓު 20 އިޔާސް، 10 ޓު 20 އިޔާސް ރަނގަޅަށް އެ މެއިންޓެނެންސް އާއި ކުރިއަށް ދާންޏާމު ބޭނުން ކުރެވޭ. މާނަޔަކީ މި ގިނަ ދުވަހަށް ބޭނުން ކުރެވޭ އަދި މިކަން މި މަރާމާތު ކުރަން ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ވަރަށް ފަސޭހަވެގެން ދާނެ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މި އިލެކްޓްރިކް ވެހިކަލްތަކުގެ މޫވިން ޕާޓްސް މަދުވީމަ، މެއިންޓެނެންސް އިޝޫސް ދިމާވާ އެ ފްރީކުއެންސީ ވަރަށް މަދުވޭ. އެހެންވީމަ ދެން އަދި އަޅުގަނޑުމެންގެ ސްޓާފުންތައް ވެސް ވަނީ މި ރިޕެއާ ކުރުމުގެ ވަރަށް ހާއްސަ ތަމްރީންތަކެއް ވެސް ފުރިހަމަކޮށްފަ. އެހެންވީމަ ހާލަތެއް ދިމާވެއްޖެނަމަ އަޅުގަނޑުމެންގެ ޓީމް މިއޮތީ ވަރަށް ބޮޑަށް ރެޑީ. އަޅުގަނޑު މިހާރު އިހްސާސް ކުރޭ ވަރަށް ރެޑީކަން ތިބޭފުޅުން ތިއްބެވީ. ދެން އެހެން އަޅުގަނޑު ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުން ކޮށްލަން ބޭނުންވަނީ ކޮބާތޯ އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ އަދި މެސެޖަކީ ވަރަށް ކުރުކޮށް. އެންމެ ފަހުގެ ތައްޔާރީތަކަށް ބަލާއިރު، ހަމަ ސްޓާފުން ޓްރެއިން ކުރުން، ދެން އަޅުގަނޑުމެންގެ ވެހިކަލްތަކަށް ފެމިލިއާ ކުރުން، ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން މިދަނީ މި ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑުމެން ދެން ދޭން ބޭނުން މެސެޖަކީ ހަމަ މި ވަރަށް ބޮޑު ހައްލަކަށް ވެގެން ދާނެކަން، މި ވަރަށް ފުރިހަމަ ހިދުމަތެއްކަން، މި ކުރީގަ ދިމާވާ އެއްވެސް ކަހަލަ ޗެލެންޖެއް ދަތުރު ނެގުމުގަ ދެން ދިމާ ނުވާނެ ކަމަށް ބޮޑު ޔަގީންކަމެއް މިކޮޅުން ދޭ. މުންނާޒް އެއްޗެއް އިތުރު ކުރައްވާނެތޯ؟ ދެން އަޅުގަނޑު މި ހިދުމަތް ސްޓާޓު ކުރަމުން މި ގެންދާއިރުގަ އާއްމު ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ވީހާވެސް ބޮޑަކަށް އެއްބާރުލުން ދެއްވާށޭ، ދުރާލާ ދަތުރަށް ތައްޔާރުވެގެން މި ވަޑައިންނަވާށޭ އެ ދަތުރު ޖައްސަވާ ލޮކޭޝަންއަކަށް. ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު ވެސް އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ކާމިޔާބު ހިދުމަތަކަށް ވެގެން ދިޔުން. ތެންކް ޔޫ.